বারো আমার all India established radio artist এবং সারা আমার পশ্চিম বাংলা, উত্তর পূর্বাঞ্চলে যেগর স্বনামধন্য, সংস্কৃতি জগৎ এগর মাঝে যেগর অভিজ্ঞতা অনেক কিছু থাকেসেগা, মোর জেঠা বেয়ক দিলীপ সিনহা। Please welcome on the stage. একদম জবরদস্ত। গিরিতানি, এমন মানু কম আছে, আর তালি কম দেনার বিষয়হান ইলতাই, অনেস্টলি মি মাতি, আমি হারৌ না হইতা। এ জাগাহানাত আমি পৃথিবীহান নিয়ামপারা হারৌ নেই লাগে। মিতে মি মাতুরি, মি এবাকা অলমোস্ট 61 ইয়ার্স, কিন্তু অলওয়েজ মি অন্তরেগত হারৌ। Yes, excited. Yes, আজি অপূর্ব দিন এহানাত আমার প্রিমিয়ার জারগা এ খৌরাং মুভি প্রদীপ প্রজ্বলনর কা বুলিয়া মি বিশেষ করে হৌনাবিহানাত আজির মুভির lead actors me উৎপল সিনহারে খানি ডাহানি মনাউরি, তা গেস্টরে হৌনাবিহান খানি করে। গেস্ট আজিকার উৎপল সিনহা, please on the stage. হ্যাঁ, উৎপল, আজিকার প্রিমিয়ার দিনে the most lovable guy, মোর ভাগিনাক। It's a very humble এবং হাম্বল এবং হবা মানু তাই, they always make it happen. তানু কোনো না কিছু ঘটিতারাগো পৃথিবীহানাত। ও ভালো, ওইলা যে এবিলিটি, কোয়ালিটিহান, it's a unique one. Me গিরকরাং মাইক্রোফোনগো দৌরি, তোর গেস্টরে আজি তি প্রদীপ প্রজ্বলন করানি এহানাত দিয়া চুটি মাতিয়া তানুরে আরম্ভ করা যায়। Thank you. নমস্কার গিরিতানি, হাবির পইলাই, যেতা আহেসি, বুজন বারো বেইবুনি যেতা আছে তানুরাং মোর অন্তরর বানা বারো, thank you so much Hiren মামা and thank you so much Dilip কাকু for coming. Okay. গিরিতানি, প্লিজ জোরে আততালি কা মাতিয়া। এন্ড আমার দিলীপ কাকুর কা মাতিয়া, প্লিজ জোরে আততালি আন। গিরিতানি, দোসিল, হানতে বাবার কা মাতিয়া আমি হুকাং ইয়েহান থসি, তো মি মামারে বারো কাকুরে রিকোয়েস্ট করুরি, প্লিজ, পাপার মূর্তিগত কাকাসে লাগা দেনা কা মাতিয়া। Thank you. তে মোর মা, অ্যাকচুয়ালি আজি মি মোর লাইফে যতটুকু আগুয়াছু, মোর এডুকেশন লাইফ বারো এ প্রফেশন এহানর মাঝে হাব্বিত্ত মার নিয়ামপারা কন্ট্রিবিউশন আছে। আর মার সালে মানে অতিয়ান আমি খানি মানে আগুয়াছি না। খালি মি কিত্তা মাতে নারুরি, মার কি অ্যাকচুয়ালি কথা আমার। মানে কিত্তা মনে করি মানে বলছি কি আজ সবে বড় মানে ফিল্মে আনার ইয়ে আনাতে ওখানে ভক্তি শ্রদ্ধা আমি আজ এহানাতে ভক্তি আমি অর্পণ করছি। দিলীপ দা, লাইভ চলের গো, খানি হবা মেসেজ। অ্যাকচুয়ালি, আজিকার এসাদে অনুষ্ঠানহানাত, বিশেষ করে বিষ্ণুপ্রিয়া মণিপুরী, আজি মি পয়লা আয়া হমিতেগাই, উপে খৌরাং বুলিয়া ইকরা পোস্টার আহান দেখলু। ইয়েস, ওহান লাগেছে। এত ভাষার, নিয়ামপারা ভাষাগোষ্ঠী আছি, উতার হাদিত শব্দ আগো চুজ করিয়া বহানি, এগই প্রমাণ করানি বিষ্ণুপ্রিয়া মণিপুরী শব্দ। কাজে মোরতা নিয়ামপারা হারৌ লাগিল, খৌরাং শব্দ এগো। বারো ও শব্দগর মাঝে বিষ্ণুপ্রিয়া আমি বিচারিয়া পেয়া, ওহানি হবা লাগিল। ফিল্মহান এবাকাও না দেহেছু, দেখলে আকৌ হবা লাগতই। বারো আকৌ প্রাউড ফিল অরতা কিয়া, আমার বিষ্ণুপ্রিয়া মণিপুরী সম্ভারে আরাক ফিল্ম আহান যুক্ত হইল, আমি আরাক স্টেপ আহান আগুয়া গেলাঙ্গা, আমি খানি সমৃদ্ধ হইলাম। কাজে হাব্বিয়ানো খৌরাং হইয়া বই আছি, সিনেমা চানারকা, খৌরাং সিনেমা চানারকা। কাজে মোর বক্তব্য নিয়ামপারা দীঘল না করলু। উৎপল। আর ইম্পর্টেন্ট কন্টেন্ট না, আজি আর মুডলো আছি, যে খৌরাং হ্যাঁ বইয়া আছি, খৌরাং সিনেমা চানারকা। So I am very much proud of Utpal, and Utpal, I love you. Thank you. I love you too, Mama. Mama, please say something. উৎপলরে me নিয়ামপারা ধন্যবাদ দেউরি। সৌগ নিয়াম একাগ্র, মানে তার মনহানাত মি নংসাঙে দেউরি, তা মোর মরাঙ আহে, প্রায় মোর টাচে আছে। সৌগ নিয়াম শান্ত, ভদ্র, অভিতরে তার যেতা কামর নিষ্ঠা ওহান, লিমে লিমে, লিমে লিমে, ইন্ডিপেন্ডেন্টলি আকখুলাই তা কাম এতা করে যারগা। মি হার নাপাসু যে তা আজি যে ফিল্ম আহানর মালিকগ অইতই বা অভিনেতাগ অইয়া উবাইতই হান, মি মাটিক ইয়ো না চিন্তা করেছিলু, কিন্তু আজি নিয়ামপারা হারৌ লাগিল। অ্যাকচুয়ালি এ ফিল্ম এহান, খৌরাং এহান, পোস্টারিং করে কিন্তু আমি সিদ্ধার্থর মুভি হানর মাঝে। যাই হোক, ওদিন করলু পেজ মি খালকরলু, হাদিত বার নিংসিং উড়ি। তো যাই হোক, উৎপল, টল figure, handsome, lovely সৌগ, তার তা এহানে ফার্স্ট স্টেপ এহানে, আরাকউ তারে মুঙেদে নিতইগা, হবা করে আগুয়া নিতইগা, আমি আশা করুরি, মিও ঠিক পাউরি তারে as a actor. বাকিতে যেতা ডিরেকশন টিম, যেতা ডিরেকশন দেছি, চেইলে হারপানি কিসা কাম করেছি, যেতাই থাক, নুয়াতাই যেসাদেউ কাম করকা ওহান আমি ঠিক পানি লাগতই। কিয়া বুলতে মিও নুয়া নুয়া সময় আহিলু পে, মানুরাংত হিকে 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 আজি এহান পৌঁছু, মিও বাবাই না হয়ে গেছে কাপিয়া, তুমি মাততে গেলে। তুমি মাততে গেলে বিষ্ণুপ্রিয়া মণিপুরী দ্বারাও, পুরানা ডাইরেক্টর বা হাবিরা একা ডাইরেক্টর উদারতা, আমিও কাম হিকে না করেছি, কিন্তু প্র্যাকটিক্যাল করি আমিও কামে যাতলাম উদার। তিন চারি ফিল্মতে মি আন্ডার স্টাডির মাঝে মি কাম করেছু, নাঙহান মরতা গেলগা হাইয়ান। এবাকাই আমি ইন্ডিপেন্ডেন্টলি কাম করে। তানুতে বহুত ইন্টেলিজেন্ট, যে পয়লাত্ত ইন্ডিপেন্ডেন্টলি কাম করতারা। এখন কমি এরিয়া না হয়, এবাকার সব হাবি ইন্টেলিজেন্ট। ইউটিউব চেইতারা বা অনলাইনে হাবি হারপেইতারা, আমার সময় উতা নেই ওহি। যাই হোক, আজি 2024-এ আমার তা ফিল্ম দুহান নিকুলেছিল, হিরো বারো মেঘা 2। 25-এ আইয়া, এহান 25-র মাঝে পয়লাকার সিনেমাহান। এরপরে নেক্সট আইতই দেবা। দেবা 16 তারিখে রিলিজ অইতই ডক্টর কালীপ্রসাদ মেমোরিয়াল হল, কচুদরমে। এহান গিরিগিথানি যেগো যেগো চানা মনারাই, তা ঝাপার রাইগা। এরপরে নেক্সট আইতই 2025-এ কিন্তু ফিল্ম নিয়াম আছে, চারিহান পাঁচহান অইতইগো। মোরতাই তিনহান আছে ফিল্ম। নেক্সট আইতই গোকুলানন্দ গীতিস্বামী, যেহান জাতর কাণ্ডারি গোকুলানন্দ বুলে নাঙহান থসি। এরপরে আইতই আমার তা লকডাউন ম্যারেজ, যেহান আমি ওয়েব সিরিজ হান করে ইলাং ওহান ফিল্ম আকারে ওহান বারো আনিয়ার। এরপরে গিয়া ভিটামিন বি আইতই, কমেডি ফিল্ম হান। ভিটামিন বি হান লাস্টে দিয়া নিকুলতইগা। গিরিগিথানি মি দীঘল না করি, হাবিও এ খৌরাং এহান, নাঙহান নিয়াম হবা আছে, এ খৌরাং এহান, অ্যাকচুয়ালি হাব্বি এরা আমার সমীর গিরকে যে মাতিয়া গেলগা, যে খৌরাং এহান হাব্বির মনু থাক, যে কোনো হালো থাক। ঠিক আছে, এমন ওয়ার্ড আগো ফিল্ম এহান দেছে, এহান আপ্পানে আকর্ষণ করে ফিল্ম হানরে। তারও হাবি আশীর্বাদ করে ফিল্ম হান হবাই যাকগা, বারো হবাকা মার্কেট ধরো, অন্তত আজি যে আহার গিরিগিথানি তার ধন্যবাদ। মি নাহাসি তারকা, মেসেজ আহান দেনা মনাউরি। যদি আমার তা 200 আনা, 200-300 মানু নাইতারা, তাইলে আমার ফিল্ম করার কোনো সাকসেস নেই। কারণ খরচ করেছি পয়সা তত কমসে কম পেতাম না। পেলে হে আরাক 2026-এ রেডি করতে লাগে বলে। ও জিনিস আর নারে হান দুঃখহান লাগে। তারও মি এর যেতা বয়স গিরিগিথানি, কাদাবারা তারও গিয়ে তা এ জিনিস তা বাগাদে না লাগে, হারপানি লাগে। তুমি যে কতি ধরো ইয়া কুম্পিত আসো, আজি ঘন্টা আহান ধরে বইয়া আহো কমসে কম। এ জিনিস হারপানি লাগে। আমি কি ছবে গই উৎপলে বা মিউওয়ালা, 2-3 বছর ধরে ফিল্ম আহানাত কতিহান মন দিয়া কাম করিয়া, লগে আমার যেতা কো-আর্টিস্ট আছি, টিম আছি, এতা কতিহান পেয়া কাম করতারা, এ পরিশ্রম এহানতে আমি হারপেয়া যেতা করিয়ার তাই। চেইতাই তাই 100 টাকা দিয়া চেয়া, শক্তি হবা, হুদ্দা দই আনি মাতে দেখে তা। কিন্তু করিয়ার তাতে সবসময় হবা হবা লোক বলে আমি ও চিন্তালো কাম করিয়ার তা। আর গিরিগিথানি দীঘল না করি, ফিল্ম মানে বাই আরম্ভ হোক। আমি ধন্যবাদ হাবিরে। Thank you. আজিকার অতিথি যেতাই অসি, তানুরে আমি অশেষ ধন্যবাদ দিয়ার। গিরিগিথানি, যেহেতু হাব্বি প্রত্যাশিত যে আজি মুভি আহানরে হাব্বিয়ানে উপভোগ করানি। কিন্তু জিনিস আহান হাব্বি আমি মনা থনা লাগতই যে ব্রহ্মাণ্ডর হাবিত্তই অপূর্ব প্রাণী অইলতাই আমি মানু। এ মানু তার বৈশিষ্ট্য আহান যেহান আছে, ওহান অইলতাই সিনসিয়ারিটি এবং বিনম্রতা। কিয়া বুলতে মানু আগরাং quantum energy power আছে, তা মনিলে ডেস্ট্রয় করে লেই করে পারে, এ শক্তি আহান প্রভু দেসেগো। ওহানলো বিনম্রতাহান নিয়াম দরকার। বিষ্ণুপ্রিয়া মণিপুরী সমাজর অপূর্ব গুণ থাকেলগা, হাব্বিতা গুণ আছে, কিন্তু সমস্যাহান কুপেই আহের? সমস্যাহান ইলতাই ভরপুর পাকঘর এগত কিন্তু রাধিতা আছে, হৌ হৌ, জাত জাত হৌ রাধিতা আছে, কিন্তু আমি আজি পেয়া রিয়েলাইজ করে নারলাং যে হবা শেফ আগ আছে কিনা আমার। হবা শেফ আগ আছে কিনা আমি আজি পেয়া চিন্তা করে নারলাং। আমি হবা অভিজ্ঞতাপূর্ণ মানু আগ কিনা, হবা জ্ঞানী মানু আগ কিনা, হবা এবিলিটি প্রাণী আগ কিনা, এ জিনিস এহান আমার পাজালানিহান হিন অর। আজি মি এহানে মাতিং যে মি যেদিনতা লেটারহান দেনাত আহিল যে আমি তোরে multi million dollar তোরে ইনভেস্ট করার এতা আমি রাজি আছি। আমি তো investor, I am investor. কিসাদে ইনভেস্টর? যে ইন্টারন্যাশনাল ইনভেস্টর ইলতাই আমি। Facebook, WhatsApp, Nvidia, তুমি যেতা চারাই, তুমি চেইলেই আমার রূপা আহের। We are the investor. এহান হারপেইও কিন্তু। তুমি যত ফেসবুক চারাই, ইনস্টাগ্রাম চারাই, গুগল চারাই, we are the investor. আমি উপেই আমার ইনভেস্টমেন্ট আছে। কিন্তু বিষয়হান কিহান, বিষ্ণুপ্রিয়া মণিপুরীরে কতি বানা পেয়া প্রভুয়ে মাইক্রো মাইনরিটি কমিউনিটিহান থদে এতা। এতাই পৃথিবীগো লেই করে পারকা বুলিয়া থসেগো এ জাতিহানরে। কিন্তু জাতিহানর সমস্যাহান কিহান? Systematic discipline order পাজালানির মতন এবিলিটি নেই। এহান অভিজ্ঞতাহান নেই তার কি। যদি জানের উগো আহের, উগোরে পুরা ফুতিহান ছিরিয়া ছিরিয়া টুকরা করে বেলাই দেয়, কুঙ্গো নেই তা। যতগো আসি, উতারে নাজানতারা মানু তাই নাচেইতারা যে এ জাতিহান ডিসিপ্লিন অক, জাতিহান ইন্টেলেকচুয়াল প্যারামিটার আওয়া জাগা। এহানর সংখ্যা নিয়াম অইলা হানতে হার না পেয়া ও বিষয়হানরে লেক করলা। ও ভালো। আমি কিসাদে মুভিহানরে আমি কিয়া ইনভেস্ট করতাঙাইতা as a investor? এবে আসিতা বহুগো ইনভেস্টর অপারতারা। কারণ প্রত্যেকই নিজর, it is not a financial educated community. ওহানলো পাগল অইয়া চাকরি পিছনে তাপ্তিতারা। কারণ তানু ডরপেইতারা ভবিষ্যৎহান কিহান অইতই বুলে। কিন্তু এ জাতিহানরে যদি গুজরাটি মারোয়ারির ডেকি, মহারাষ্ট্রিয়ানর ডেকি, বেঙ্গলির ডেকি যদি তারা ফাইন্যান্সিয়াল এডুকেশন দেনা অইলে বিশ্বে রাজ করে পারতারা। আজি এ কতি ইন্ডিয়া মুভিহান করতারা, ইনভেস্টর ওয়ে ভিক্ষা করতই তা ইনভেস্ট। কারণ এবে আমারতে এরে ক্ষুদ্র জিনিস আহানর পাই লাগতই, যেগো অভিনয় করাত আহের, X and Y, Z, চাহে ও ডিরেক্টরগো অক, চাহে ওগো অ্যাক্ট্রেসগো অক, ওগো হারপানি লাগতই, এহান হুরকাং কমিউনিটিহান না, ডাঙরহান না, বলিউড না হলিউডলো কোনো প্রশ্ন নেই। তা এপেই করতই মুভিহান, এহান কিতা কান ফিল্ম ফেস্টিভ্যালে জানা না করে বলে ইলাতা। কুম্পেই গেটহানাত আটকাইতা? কিসাদে গেটগো দি আটকাইতা? মুভিহান যদি মোবাইলত করেছে, মুভিহান যদি বিশ্বের যদি প্রাধান্য পার, তাইলে এপেইর মুভিহান কিয়া পৃথিবীর বুকে না যিতই আর? কিন্তু সমস্যাহান কিহান? We have make fun of it. আমি প্রত্যেকহান জিনিসহান হাস্যের পাত্র হংকরে দিয়া। I cannot be an actor unless if I don't have the ability and understanding ability. অ্যাক্টরে ওর ভাবনা নেই, মি কি অ্যাক্টিং করা যাওরি আর? অ্যাক্টিং এহান কি জিনিসহান এহান? এপেই মানু আগরে মার্ডার করানি অইল, অপূর্ব মানু আগো। ও মানুগো কিসাদে করানি অইল, ওহান একমাত্র অ্যাক্টরগো, অ্যাক্ট্রেসগো তুলিয়া ধরে পারতারা মানব জাতিরাং। গতিকে এরে জিনিস এহান, গতিকে proper way, language, ভাষাহান কিসাদে অনা লাগের মুভিহানাত, তার মান সম্মান কিসাদে অনা লাগতই, কতিহান ability and quality আনানি লাগের, এ জিনিস এতা যেবাকা তার সিঙ্ক্রোনাইজ অর, বিষ্ণুপ্রিয়া মণিপুরী নাগই, বেঙ্গলি নাগই, আসামিস নাগই, পাগল অইয়া আহানি লাগতই এতে। চানা লাগতই। ও আশাহান আজিকার প্রজন্মরাং আছে। অপূর্ব কোয়ালিটি মে আছে। So give them space, give them respect, give them their ability. তানুর যে অভিজ্ঞতা আছে, প্লিজ, এরে তানুরে সুযোগ এহান দিয়া, তানুরে সুযোগ এহান দিয়া, আমি অদরকার আমি সমালোচনা না করি। আমি হীরেন্দ্রই যদি সাহস না করলইস, বিষ্ণুপ্রিয়া মণিপুরীর ফিল্ম অনা অসম্ভব। গিরকে হারপাসে তা ইনভাইট না করিয়া, ওরে প্রদ্যুতরে গেলা করলো দিন আর রাতি দিন মি গিরকরে হেল্প করেছি। রাতি দিন, ডে নাইট, কিয়া? যে যাতে মুভিহান আহের হানতো কসে। এই যে গিরক আগই, হাদিত যে ফাইন্যান্সলো হাহাকার অইয়া পড়িল, ঔহান কুমেই চেইলা। বস, ऐसा नहीं होता, এসাদে নাওর কোনোদিন। ঔহানলো আজিকার আইতারা প্রজন্মরে কিয়া আমি সময় আনিয়া কথাহান মাতুরিতা যে আমি তুমারে ইনভেস্ট করাত রাজি আছি। কতিহান লাগেরতা? তুমারাং কি ঔ ক্ষমতাহান আছেতা, ঔ আইডিয়াহান আছেতা, যে আমি বিশেষ করে মুভিহান মনাউরিহান অইলতাই The Destructions of Bishnupriya Manipuri in Manipur। কিসাদে ছারখার অইলা, কিসাদে তানুরে জিরিবামর উপেই চুল কাপিয়া গরসেইলা, মন্নবলাত মারলা, ঔ ইতিহাস ঔহান কি অভিনয় করে পারতারাইতা? ঔ ওয়ার বাগানে আমার শৌরে ফুতির দিকে, সুপানির দিকে মারলা ব্রহ্মদেশর মানুয়ে, আমি ঔহান প্র্যাকটিক্যালি তুলানি মনিয়া। আমি ঔহান প্র্যাকটিক্যালি দেহানি মনিয়া। ঔহানর কা বুলিয়া ক্রাইসিসহান অইতে আমার actor and actress and director, and we are ready to pay you crores of rupees। কোটি টাকা দিতে রাজি আছি। ঔহানলো এবাকা ডিল অইল, মি হাব্বিরে রিকোয়েস্ট করুরি, আজিকার মুভিহানাত আমি স্পেশালি ডোনেট আহান করতাঙাই। ধন্যবাদ, খানি সময় আহান নিলুগা, যাতে কন্টিনিউ আমার ছেলেখেলামি নানা, আজি যেসাদে সিনসিয়ারলি মুভিহান প্রিমিয়ার অনা যারগা, এসাদে আরাকউ দিনে ইঙাল ঙালক এ আশা থইয়া, মি উৎপলর খানি সময় নিলুগা ঔহানর কা বুলিয়া, মি ক্ষমা চাউরি, ধন্যবাদ।